올 기분이 아니다. 무조건 도망가다 냥냥 펀치를 날리는 고양이가 있습니다. 전에 몸이 자유로울 때보다 하루 일과의 모든 게 짜증이 나는 것 같아요. 다리도 불편한데 산책이요? 그런데 개가 수레를 끈다. 그리고 뒷자리에 앉아있는 건 개에게 냥냥 펀치를 날리던 바로 그 고양이. 폴리도 완전 이게 싫었으면 이걸 쑥 빼고 도망가 버리거든요. 같이 뭐 한다는 거에 대해서 폴리가 생각이 좀 있는 것 같아요. 한강이는 여기 허리 아래쪽에 마비가 와서요. 전혀 다리랑 엉덩이를 쓸 수 없어요. 하지만 아픈 게 대수인가요? 혼자서도 일이 능숙하게 온 방안을 누비는 한강이. 난 좀 씩씩한 편이다. 항상 반응은 좋아요. 아프기 전 깨발랄했던 DNA를 그대로 간직한 채 다른 냥이들과 별다르지 않은 모습으로 지내는 중이랍니다. 게다가 방을 자유롭게 넘나들 만큼 활동 영역도 꽤 넓다는데요. 의자 밑 구석구석 호기심도 참 많다 했더니 한강이 따뜻한 난로와 군고구마가 탐이 나는 모양. 폴리도 고구마 얻어먹으러 왔구나 했는데 한강이 옆에 찰싹. 바닥에서 기어다녀. 대답하네. 네. 폴리는 군고구마보다 한강이랑 놀고 싶은 마음이 더 큽니다. 하지만 한강이는 냥냥 펀치를 한강이 바라기가 된 폴리. 언뜻 봐선 폴리의 짝사랑 같지만 사실 둘은 1년 전 처음 만난 순간부터 운명처럼 단짝이 됐답니다. 한강이가 아플 때도 그 곁을 지켰다는 폴리. 폴리 지금 죽은 줄 알고. 폴리, 기다려. 폴리, 아니 살아있어. 한강이가 예전 같지 않아 폴리 영 섭섭하지만 그래도 늘 한강이 곁을 지킨답니다. 우정은 변하지 않는다게. 한강이가 옛날처럼 막 뛰어다니고 서로 술래잡기를 못하니까 폴리가 주둥이로 한강이 왜 안 움직여? 그래서 한 번씩 뒤집거든. 빠르게 막 진짜 여기 놀이터처럼 신나게 놀았는데 이제는 막 기어다니고 의자에 이렇게 다리 걸리고 그렇게. 예나 지금이나 폴리는 그저 한강이랑 놀고 싶을 뿐이지만 한강이의 몸이 맘대로 따라주지 않는 안타까운 상황. 대체 한강이에게 무슨 일이 있었던 거죠? 멀리서 고양이 소리가, 아기 고양이 소리가 들려요. 그래서 그냥 지나치고 갈까 그러다가 뭐 소리가 좀 무슨 예사롭지 않고 약간 살려달라는 소리 같기도 하고 구슬프기에 보통 야옹 야옹이면 아우 이렇게 맞아, 이런 딱 식으로. 이랬어요. 덩치 큰 게 폴리 롤리 사이에도 기죽지 않고 온 마당을 휩쓸 만큼 건강했던 녀석. 집사와 함께하는 사냥놀이에도 누구보다 진심이었다는데 여기 마당 앞에 풀숲에 쓰러져 있는 한강이를 발견했거든요. 근데 걔가 저를 봤는데도 대답을 못하는 거예요. 눈만 떠 있고 몸이 굳어가지고 만져보니까 온몸이 차가워요. 얘가 천천히 죽어가는 느낌이었거든요. 차에 치인 건지 무언가의 해코지라도 당했는지 병원에선 마음의 준비를 하라는 말만 들었답니다. 하지만 집사들은 포기하지 않았습니다. 끊임없는 마사지를 하는 노력으로 한강이는 앞다리로 기어다닐 수 있게 되었고 혼자 물도 찾아서 마시게 됐습니다. 이거를 더 넓혀요. 잠깐만요. 단단히 한강이의 가슴줄을 매는 집사들. 이게 어차피 이렇게 올라가면서 아니 집사님들 대체 지금 한강이 데리고 뭐 하시는 거예요? 이거 우리가 만들어. 게다가 가슴줄을 삼각대에 연결하기까지. 그런데
우와, 우와. 한강이가 지금 네 다리로 걷는 거 맞죠? 마치 갓난아기가 걸음마를 떼듯 놀라운 광경입니다. 힘 줘봐. 집사님, 이런 방법은 어쩌다 떠올리게 된 거예요? 이제는 기어다니는 게 너무 습관돼서 본인이 뭐 뒷다리 힘쓸 기회도 없고 생각도 안 하는 것 같은데 지금 보면은 좀 뒷다리에 힘을 주고 있지 않으면은 먹이를 획득할 수 없으니까 좋은 것 같은데요. 이 정도는 이제 껌이다. 아이고, 한강이 잘하네. 기특하다. 이제 본업을 시작하는 집사들. 폴리다. 한강이도 동행하는데요. 혼자 두면 외롭고 심심할까봐 녀석을 늘 작업실에 데려온답니다. 오케이. 자리 잡아. 집사가 잠시도 녀석과 떨어지지 않으려고 하는 데는 이유가 있습니다. 내가 바깥에 내보내서, 그러니까 바깥에 돌아다녀도 된다, 이렇게 생각을 해서 다치고 그렇게 된 건 아닌가. 아니면 그 집에 안 돌아오던 그날 밤에 더 찾아볼 걸 그랬나. 그런 생각을 많이 했죠. 나 때문이다, 이런 생각. 엄마 옆에서 창밖을 구경하는 한강이. 밖이 궁금하다. 그런데 마당에서 난데없이 수레를 핥기 시작하는 폴리. 아이고, 지지야, 지지. 집사님, 얘 왜 이러는 거예요? 폴리가 생각이 깊어서 내가 고양이 아프니까 술에 끌어줘야지 이건 아니겠지만 그래도 같이 하는 거 되게 좋아요. 같이 걷고. 아니, 근데 잠깐만요. 폴리가 수레를 끄나요? 놀고 싶어가지고. 심지어 뒷자리의 주인공은 엥? 살다 난 수레 타는 양이 처음 본다. 가자, 빨리. 호기심으로 태워본 것이 시작. 이젠 폴리가 제법 늠름하게 한강이 다리 노릇을 해준답니다. 내가 걷는 것 같다오. 폴리 고마워. 아이, 폴리 착하다. 옳지, 폴리 잘한다. 사실 폴리가 끄는 수레를 탈 때 기분이 가장 좋아진다는 한강이. 폴리 형 많이 고마워. 폴리 자꾸 응원해줘야지, 폴리가. 폴리 고마워. 아이, 폴리 착하다. 간병도 좀 즐겁게 우리도 일상생활 하면서 하고 마음을 좀 편안하게 느긋하게 가지고 갔으면 좋을 것 같아요. 내일도 또 나오자. 다음 날 아침. 집사들이 오늘따라 좀 분주한데요. 연신 붙이고 자르고 뭘 그렇게 열심히 만드시나요? 한강이 바깥에서도 재활 운동할 수 있게 레일을 만들어보려고. 사실 집사들은 금속 조각가로 활동 중인 금손 중의 금손. 한강이를 위해 그 실력을 발휘하는 날입니다. 야외에서 운동은 처음인데 한강이 잘할 수 있겠어? 근데 야, 이거 생각보다 멋지다. 그런데 한강아 어디 가니? 그쪽 아니고 이쪽으로 와야지. 아구구구, 아직 새로운 기구에 적응할 시간이 좀 필요해 보이는데요. 나가. 역시 간식만한 게 없네요. 앞으로 이렇게만 하면 봄엔 야외 운동도 문제 없겠어요. 그쵸, 집사님들? 나 걷는 거 보고 있냐? 옛날 생각 많이 나네요. 옛날에는 어디 나갔다 오면 창가에 딱 서가지고 들어오는 거 보고 막 그랬는데, 그러니까 왔어? 이런 느낌으로 쳐다보고 그랬는데 지금 옛날 생각 나네요. 한강이한테 무슨 일 있나요? 화장실에서 한강이를 주무르기 시작하는 엄마 집사. 이렇게 눌러주다 보면 오줌도 같이 쌓여요. 아, 그러니까 한강이 지금 볼일 보고 있는 거군요. 매일 씻기는 것도 보통 일이 아닐 텐데. 깨끗하게 해줄게. 요 정도만 할까? 그나마 물속에선 얌전한 편이지만
전쟁은 지금부터 시작입니다. 살려줘. 이렇게 몸에 손만 대면 깨물기 때문인데요. 한강아, 왜 자꾸 그래? 엄마 집사손 아야 하겠다. 결국 고통을 참고 먹이는 것밖엔 방법이 없습니다. 이게 다 흉터가 다 한강이가 물어서 생긴 흉터거든요. 원래 아무것도 없고 매끈한 피부였는데 지금 다 엉망진창이 됐습니다. 녀석을 다치게 하려는 것도 아닌데 성질 좀 죽여주면 좋으련만. 그래도 기저귀 고정을 위해 옷만 입으면 끝. 그런데 뭔가 하나? 어디서 폴폴 풍겨오는 불길한 냄새. 뭔가 한다 또. 기저귀 갈기는. 기저귀 간지 5분도 안 됐는데. 그죠? 이러니까 기저귀값이 많이 나와요. 아 정말. 이게 시원하게 자기가 못 보니까 밀려 나오는 거죠 이게. 자기가 힘 준다고 누는 게 아니고 밀려 나올 때까지 기다리는 거예요. 이렇다 보니 한강인 24시간 기저귀 신세입니다. 갑자기 옷 입힌다니까 똥 싸버리노. 향이 하나. 옷 입히지 마. 아이고, 한강이 너도 얼마나 불편하겠니. 기저귀가 정말 싫다. 한바탕 전쟁을 치른 후에도 엄마 집사는 쉴 틈이 없습니다. 예전보다 확실히 관절이 굳은 것 같아서. 한강이와 집사의 짐을 덜어줄 방법은 과연 없는 걸까요? 지금 너무 편안하게 안겨 있어가지고 오 사람을 좋아해요. 촬영하면서 이렇게 그냥 턱을 턱하니 맡기는 경우는 감동인데? 이렇게 맞이해주는 게 쉬운 일 아니거든요. 네, 뭔가 자신감 넘치고 되게 뚜렷하게 뭔가 겁내하는 거 없이 네. 근데 특히나 또 뭐 몸이 조금 불편하다고 하는데도 이런 성격이면 정말 좀 낙천적인 성격이라고 볼 수 있죠. 먼저 한강이 다리 상태를 살피는 미아홍철. 왼쪽은 반응이 거의 없고 통증 반응은 있네요. 오른쪽 다리가 더 신경이 많이 살아있네요. 그래요? 네? 신경이 살아있다고요? 오른쪽은 잡아당기는 것까지 되잖아요. 고양이들은 다리 3개로도 이렇게 균형 잡으면서 걸을 수 있거든요. 그래서 제가 봐서는 앞으로 이 우측 뒷다리 쪽이 그래도 근육량이 좀 늘어나고 움직이는 부분이 더 개선되면 그게 가장 베스트일 것 같습니다. 지금처럼 재활 운동을 꾸준히 하면 세 다리로 걷는 게 가능하답니다. 집사님, 정말 다행이에요. 그리고 새로 만든 운동기구도 효과 만점이라네요. 미안해. 꼬리 쪽 근육 만들어. 네. 오, 그래. 좋아. 조금 더 오자. 뒷다리가 이렇게 구부러지잖아요. 네. 그리고 나서 이걸 다시 펴서 다시 딛는 모습. 근데 보면 그래도 뒷다리가 이렇게 끌려왔다가 그래도 다시 자기 정 자세를 돌아오기는 해요. 네. 그래서 이런 부분들은 그래도 더 좀 긍정적인 요소기는 해서 조금 더 계속해서 이런 식으로 좀 운동시켜 주시는 거는 분명히 도움이 더 될 것 같습니다. 네. 이거를 시간은 몇 시간으로 1시간 정도 하면 될까요? 제가 봐서는 결국은 한강이가 네. 이거에 대해서 어느 정도 집중하고 즐길 수 있냐의 부분인데 실증 내지 않는 선에서는 최대한 많이 해주시면 괜찮을 것 같아요. 네. 앞으로 더 바빠지겠어요. 한강아, 조금만 더 힘내보자. 그런데 사실 문제가 좀 있어요. 한강이 기저귀 가는 게 매번 전쟁입니다. 옷 입을 때 좀 짜증내요, 이렇게? 네. 기저귀랑 어디? 답답하죠, 아무래도. 내 보험 완벽하게 분석해보겠다. 이건 뭐고? 이건 또 뭐야? 그냥 이거 쓰면 되는데. 그걸 왜 이제 말해? 내 보험을 쉽게 확인하는 방법, 마이보험 체크.
익숙한 게 아니니까. 보통은 그럴 거예요. 자기가 좀 싫어하는 것들 하고 나면 자기도 약간 분풀이 방향전환 공명성으로 나 짜증났다라는 거 저런 식으로 하는데 이게 뭐 엄청나게 정말로 상대를 공격하려고 하는 건 아니고요. 어린 아이들도 뭐 짜증나면 막 엄마한테 가서 뭐 아빠한테 가서 막 이러잖아요. 그 정도의 약간 투정 정도로 보시면. 그리고 또 깨문 다음에 자기가 미안한지 거기 또 핥아줘요 또. 그냥 옷 입고 기저귀 하고 나서 그냥 루틴으로 주는 간식을 한 가지 정도 정해두시면 좀 더 좋아요. 아이들 소아과 병원 가서 주사 맞을 때 뭐 사탕 하나, 뭐 좋아하는 초콜릿 하나 먹듯이 그 정도는 좀 같이 해주셔도 괜찮을 것 같습니다. 근본적인 문제는 따로 있죠. 야, 똥 쌌다. 진짜. 한강이가 스스로 대소변을 가릴 수 없는 상황이다 보니 기저귀를 안 쓸 수 없는데요. 사실 집사들 역시 진퇴양난입니다. 지금 한강이가 가지고 있는 문제는 척추신경 쪽의 어떤 손상이 가장 의심이 돼요. 자기가 배변 배뇨를 스스로 하는 것 자체가 어려워지다 보니까 그걸 이제 옆에서 압박을 하면서 뭐 압박 배뇨, 압박 배변 이렇게 도와주지 않으면 그냥 흘러나오는 정도지 뭔가 이게 쭉쭉 밖에 밀려 나오는 뭔가 완벽하게 배뇨를 하는 상태는 아니거든요. 미아홍철이 고양이 배변 배뇨의 정석을 가르쳐준다고. 배를 네. 감싸쥐면서 한 손은 여기 엉덩이 쪽을 이렇게 받쳐요. 그리고 이렇게 만져보면 지금 여기서 이렇게 동글동글하게 만져지는 게 지금 제가 만지고 있는 게 방광인데 이렇게 잡고 조금 더 눌러주면 소변이 이렇게 쭉 나오는 거예요. 어머 한강아, 너 소변 마려웠구나. 한 번에 나오는 양이 생각보다 참 많네요. 방광을 만졌던 부분에서 조금 더 뒤쪽으로 가면 그쪽으로 가서 이렇게 배를 만져보면 그쪽에 이제 변이 차 있으면 결장부에서 변이 만져져요. D라는 게 허리 쪽. 네, 여기는. 허리 근처까지. 네. 그래서 변이 차 있으면 거기 변이 똑똑똑 만져지는데 지금은 없어요. 변이 거기 이렇게 만져지는 게 없어서 네, 방광만 딱 비우면 진짜 많이 나온다. 네. 오랜만에 시원하게 쌌다. 하루에 2번 이렇게 확실하게 다 내용물을 다 비워주시면 안 채워주셔도 다 비우고 나서 1-2시간은 소변 안 나올 거예요. 네. 그런데 한강이에게 단짝이 있어요. 한강이가 잘해주지 않아도 늘 곁을 지키는 폴리. 고양이와 개가 이런 우정을 쌓았다는 게 참 신기해요. 폴리는 되게 듬직한 남자친구 같아요. 진짜 듬직하다. 어떻게 보면은 폴리가 그걸 많이 받아준 거긴 하네요. 그러니까 왜냐면 새끼 고양이들은 별 생각이 없어요. 그때는 뭐 사람도 좋고 강아지도 좋고 아니면 다른 고양이도 좋고 별로 이 거부감이 없으니까 되게 받아들이기 쉬웠을 거예요. 반대로 폴리 입장에서는 이제 새로운 어떤 개체고 새로운 종을 보는 거잖아요. 그리고 엄청 귀찮게 했을 거고 보나마나 한강이니까. 근데 이제 그런 부분에 있어서 많이 봐준 거죠. 그렇게 이제 관계가 이제 형성이 된 건데 이 둘의 관계 형성은 제가 봐서는 폴리의 공이 한 80%. 많이 받아들여주고 많이 참아주고 이런 부분이 분명히 있다. 그래서 네, 폴리 보면 볼수록 되게 매력 있는 친구인데요. 다른 길고양이가 작업실로 오면은 폴리가 쫓아내요. 쫓아가든지 씻어서 쫓아낸다든지. 그렇죠. 분명히 이제 딱 자기의 울타리, 자기의 어떤 사회적인 동료라는 가족이라는 생각을 가지고 있어요, 폴리가. 폴리 멋지다. 사실 집사들이 가장 마음이 아픈 건 한강이가 밖에서 뛰어놀지 못한다는 것. 그래서 폴리와 수레를 타는 시간이 가장 소중하다는데요. 미아홍철의 눈에는 어떨까요? 근데 폴리는 지금 이렇게 하는 거에 대해서 되게 익숙해하네요. 이게 자기가 해야 될 일이라고 딱 생각하고 있어요. 보더컬리가 뭐 워킹독이라며. 네네네, 맞아요. 일이랑 임무가 자기한테 있는 거를 좀 좋아하는 네. 것 같아요. 집 지키는 거랑. 뭔가 그런 게 없으면 오히려 사고뭉치 강아지가 될 수도 있는데
그러니까 뭔가 에너지 소모를 분명히 해야 되기 때문에 근데 너무 능숙하게 잘해가지고 그럼 이 수레를 한강이가 이제 타는 건가요? 네, 이렇게 바구니를 안에 넣어서 이렇게 여기 안전벨트만 추가로 딱 하면 좋을 것 같은데 하네스에서 이렇게 연결해가지고 옆에 떨어지지 않게 고리 연결만 좀 추가로 하면 좋을 것 같거든요. 안전벨트는 안 했었는데. 네, 그거 한 가지만 좀 추가를 할까요? 혹시 모르니까 안전벨트는 필수. 꾹꾹이 안다. 그렇게 즐기나 봐요, 자체가. 네. 속도도 너무 빠르지가 않아요. 네, 딱 이 정도 속도로 그리고 가다가 저희가 멈추면 같이 멈추고 제가 고부의 한 보람이 있네요. 이런 광경도 보고 와. 모두가 행복한 산책 시간이네요. 뭔가 집에서 뭔가 활동성도 예전보다 줄어들고 이런 게 되게 답답했을 텐데 그 부분이 되게 많이 채워지고 있네요. 야, 근데 결국 그걸 또 이렇게 도와주는 거는 폴리가 도와주는 거니까 야 너무 둘 우정이 최고의 의지. 네 진짜 보기 너무 좋네요. 그러면 이 택시비는 항상 한강이가 따로 지불하나요? 한강이 간식을 좀 줘야 되지 않을까? 폴리 기사님 참 잘했어요. 이거는 계속해도 괜찮다는 말씀이시죠? 네, 한강이한테도 되게 좀 긍정적인 안정감을 줄 수 있고 스트레스 해소도 되고 계속 쭉 하셔도 오히려 한강이한테는 네, 좋은 스트레스 해소 창구가 될 것 같습니다. 난 폴리 형이 제일 좋아. 둘의 우정 변치 말아라. 더 아프지만 않았으면 좋겠어요. 네. 더 아프지 않고 몸 불편하지만 폴리랑 이렇게 산책 다니면서 자기 스트레스도 훅 날려버리고 남은 생을 즐겁게 지내다가 갔으면 좋겠습니다. 너의 곁에는 든든한 집사님들도 있고 듬직한 폴리도 있잖니. 한강아, 지금처럼 밝고 더 건강해지렴. 집사님, 한강이 잘 부탁드려요.